ทางจังหวัดอำนาจเจริญครับ ได้มีการจัดงานวันคนพิการสากลประจำปี 2569 ในการส่งเสริมความเข้าใจของสังคมเกี่ยวกับคนพิการ รวมไปถึงให้โอกาสคนพิการได้มีส่วนร่วมในทุกกิจกรรมของสังคมอย่างสร้างสรรค์ครับ ที่หอประชุมอำเภอเมืองอำนาจเจริญครับ นายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญครับ เป็นประธานนะครับ ในการจัดงานนะครับ วันคนพิการสากลประจำปี 2568 นั่นเองครับ เพื่อส่งเสริมความเข้าใจของสังคม และสนับสนุนให้คนพิการได้เข้าถึงสิทธิ์ และมีส่วนร่วมในสังคมอย่างเสมอภาค ภายในงานมีการอ่านสารวันคนพิการสากล มอบเกียรติบัตร และช่อดอกไม้แก่คนพิการต้นแบบ ผู้นำคนพิการที่สร้างแรงบันดาลใจ และองค์กรด้านคนพิการที่ผ่านการรับรองมาตรฐาน และมีการมอบรถโยกครับให้กับคนพิการ และการแสดงความสามารถ นิทรรศการผลงานและผลิตภัณฑ์ รวมไปถึงการจับฉลากของรางวัล การให้ความรู้จากหน่วยงานที่เกี่ยวข้อง โดยมีคนพิการผู้ดูแล อาสาสมัครเครือข่าย และหน่วยงานภาครัฐเข้าร่วมกว่า 570 คน ทั้งนี้องค์การสหประชาชาติกำหนดให้ 3 ธันวาคมของซุปีครับ เป็นวันคนพิการสากล โดยปีนี้ใส่ประเด็นหลักคือการส่งเสริมสังคมที่ครอบคลุม และเอื้อต่อคนพิการ เพื่อขับเคลื่อนนะครับ ความก้าวหน้าและการพัฒนาทางสังคมอย่างยั่งยืนครับ